สัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ ส สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต หัง ภะคินิ อะริยายะ จาติยา ชาโต นาภิจานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สะทะรัง ธัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคะอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา สักกัตตั๋ว พุทธะระตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตตั๋ว ธัมมะระตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตตั๋ว สังฆะระตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตัตถายะ ตังต้องกั๋นหาย อิ เตวะเต ปะริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปาวะเก พายัคเข นาเข วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณะมุตโต ฐะเปตั๋ว กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วาจะนัง คะรุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนิมิตตัง ยะโตหัง สักกัตตั๋ว นัตถิเม และอัตถิอุณัสสะวิชโย ขอพระพุทธพระธรรมพระสงฆ์ บุญกุศลมนต์อันศักดิ์สิทธิ์นี้ อุทิศถวาย แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอดวงวิญญาณของพระองค์ท่านนั้น จงเสด็จไปสู่สวรรคาลัย บุญอีกส่วนนึ่งนั้น แม้นตนข้าพเจ้าและญาติโยมหญิงจายทุกท่าน เจ็บไข้ได้ป่วยทรงเปียธิโรคาอย่างร้ายอย่างหนัก นอกกายในสรีระร่างกาย กิ๋นยาบ่หาย หมอยุกยาก็บ่หาย ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ มนต์คาถาต่างๆ จงมากำจัด โรคภัยไข้เจ็บ บ่ว่าตังนอกว่าตังในนั้น ขอหื้ออันตรธานหาย มีสุขภาพกายใจ๋แข็งแรง แม้นว่าตนข้าพเจ้าและญาติโยมทุกท่าน เดินทางไปเหนือใต้ตกออกไก๋ใก้ เดินทางด้วยความปลอดภัย มีโชค มีชัย มีชัยชนะกลับมา ปราศจากอุบัติภัย โรคภัย อุทกภัย อัคคีภัย วาตภัย จ๋ำเริญสุขกายสบายใจ๋ มีสติปัญญา บ่ตั้งตนอยู่ในความประมาท หื้อญาติโยมทุกคน จ๋ำเริญด้วยกิจก๋านงาน ว่าก๋านค้าก๋านขายก๋านเกษตรทุกชนิด หื้อจ๋ำเริญด้วยยศถาบรรดาศักดิ์ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้บอกตักเตือนไว้ ระยะนี้ฝนฟ้านั้นยังมีมาก ตกหนักเป๋นบางตี้ ต้องระมัดระวังป้อแม่ปี้น้องตังหลาย บ่ใจ้งัวหายแล้วล้อมคอก นั่นจะบ่ตันได้กิ๋น ว่าหื้อกับเปิ้นหลังคาอาคารยังบ่ได้ซ่อมเตื้อ เซาะใผขึ้นก็ได้ จะขึ้นก็แก่ละ เหมือนแต่ก่อนละ ถ้าเป๋นอายุหนุ่มๆ น้อยๆ อะ ขนาดกุฏิหลังตี้เตไป 29 ศอก 14 เมตรเกิ่ง จากฐานเถิงหลังคา ยังขึ้นได้ เสียดายแต๊ๆ อายุมันบ่หื้อ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง โยมตังหลาย อาตมาบุญนัก ดีเยอะจึงผ่านมาได้ และต้องผ่านต่อไปข้างหน้าอีก เพื่อได้บำรุงพุทธศาสนา เผยแผ่ธรรมะ และขอทุกคนมีอายุได้ 120 ปี๋ ตะวาฉันเจ๊าแล้ว ญาติโยมก็ไปเจริญพุทธมนต์สืบโอราชะตา ของท่านนายกอุเทน นายกองค์การบริหารส่วนตำบลขุนคง มีคณะผู้บริหาร เจ้าหน้าตี้ สมาชิก ก็กำนัน ผู้ใหญ่บ้าน ญาติโยม หญิงจายมากหน้าหลายต๋า ณ อาคารขององค์การบริหารส่วนตำบลขุนคง เมื่อกลับมาเถิงวัดแล้ว คือฉันเป๋นตี้หั้น บ่ายโมงญาติโยมก็เริ่มทยอยเข้าวัด พระสงฆ์ก็เข้ามา เพราะเมื่อตะวานี้ ทางคณะสงฆ์อำเภอ และญาติโยมอำเภอหางดง ได้มีน้ำสรงพระศพ ตลอดจ๋นถวายความไว้อาลัย นิมนต์พระสงฆ์ 10 รูป สวดพุทธมนต์ สดับปกรณ์พระสงฆ์หื้อปอน ก็เป๋นอันเสร็จพิธีเมื่อตะวันวานี้ ใช้เวลาตึงหมดอยู่ประมาณชั่วโมง พอเริ่มบ่าย 2 โมงกว่า เวลาหมด 3 โมงกว่าเล็กน้อย เดี๋ยวในวันนี้ก็จะทำอีกตี้วัดหนองตอง แต่ว่าหนองตองเอา 3 วัน วันตี้ 13 14 15 วันนี้จะทำพิธีเวลา 5 โมงเย็น เมื่อหน่วยงานราชการ พี่น้องประชาชนพร้อม นิมนต์พระสงฆ์สวดพุทธมนต์ แล้วพิจารณาผ้าบังสุกุล หื้อปอนก็เสร็จพิธี พรุ่งนี้ก็เช่นเดียวกั๋น เรียกว่าวัดหนองตองรับภาระ 3 วัน ดีใจ๋ตี้ได้ทำอุทิศส่วนบุญกุศลถวายแด่พระดวงวิญญาณของสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอผละบุญต่างๆ นั้น นำพระดวงวิญญาณไปสู่สุคติสวรรคาลัย ตอนนั้นไปก็จะเป๋นคณะสงฆ์แต่ละตำบลตำบล จะทำไปหื้อครบ 15 วัน 7 วัน 15 วัน 30 วัน 100 วัน จะทำ ญาติโยมเมื่อเสร็จพิธีกรรมเรียบร้อย ตะวานี้ ตอนค่ำตอนคืนก็ไม่ไปไหน พักผ่อนอยู่ตี้วัด มีฝนตกลงมาประปรายในเวลากลางวัน ก่อนตี้จะทำพิธี ฝนบกคลปัด ฝนหาแก้วตกลงมา มันจุ่มเย็นใจ๋ ปี้น้องศรัทธาสาธุชนญาติโยมวัดไหนจัด โยมก็ไปร่วมกั๋นตี้หั้นเนาะ ในฐานะเฮาเป๋นพสกนิกรชาวไทย เฮามีชาติ ศาสนา สถาบันมหากษัตริย์ พระบรมวงศานุวงศ์นั้น ต้านตังหลายตั้งอยู่ในทศพิธราชธรรม มีก๋านจุนเจือจ้วยเหลือ หื้อแก่ปี้น้องประชาชน เมื่อได้รับความเดือดร้อน รักษาศีลด้วยความสุจริตทุกพระองค์ ดูญาติโยม กายก็งดงาม วาจาก็งดงาม เพราะใจ๋งาม นอกจากนั้นได้บริจาคนั้นๆ นี้ๆ เสียสละทรัพย์สินส่วนพระองค์ เมื่อภัยพิบัติเกิดขึ้นแก่ปี้น้องพสกนิกรทั่วประเทศ ว่าภัยจะเกิดจากสงครามน้ำท่วม เรื่องฝน เรื่องลม เรื่องสงคราม ทุกพระองค์ท่านนั้น ก็ทรงมีเมตตาธรรม เสียสละทรัพย์สินส่วนพระองค์นั้น จ้วยเหลือปี้น้องพสกนิกรตี้ได้รับความลำบาก นอกจากนั้นญาติโยมมีความซื่อตรง ซื่อตรงทรงสัตย์ ไร้มารยาสาไถ ตั้งปฏิบัติอยู่ด้วยความสุจริต มีความจริงจังจริงใจ๋ บ่หลอกบ่ลวงปี้น้องจาวบ้าน หมู่บ้านเฮามีผู้ใหญ่บ้าน มีกำนัน ในตำบลมีเทศบาล อำเภอมีอำเภอ จังหวัดมีจังหวัด เป๋นตี้อยู่ของหน่วยงานต่างๆ ฉะนั้นข้าราชการตลอดจ๋นครอบครัวก็ต๋าม เฮาจะต้องเป๋นคนตี้ซื่อสัตย์ซื่อตรง ไม้กดเอาไว้เป๋นขอ เหล็กงอไว้เป๋นเคียวเกี่ยว คนขี้กดขี้เหลวอย่างเดียวใจ๊ก๋านตึงบ่ได้ อันตึงบ่ได้ คนขี้กด คนบ่ซื่อบ่ตรง เป๋นเต๊า เป๋นตุ๊ เป๋นพระอยู่วัดก็เดือดร้อน เป๋นคนบ้านก็เดือดร้อน ทำหื้อสังคมเดือดร้อน ทำหื้อปี้น้องญาติโยมเดือดร้อน คนบ่ซื่อบ่ตรง ขี้กดขี้เหลว ขี้หลอกขี้ลวง ใจ๋บ่ตรงกับกำอู้ ใจ๋กึ๊ดอย่างนึ่ง อู้ไปอย่างนึ่ง แป๋งใส่สะปะสะเปด คนหน้าไหว้หลังหลอก คนสะกอกบ่ดีคบเน่อ ฉะนั้นผู้นำคนนั้นนอกจากคนตี้มีความซื่อตรง จะต้องเป๋นคนตี้มีจิตใจ๋อ่อนโยน มีอัธยาศัย บ่เย่อบ่หยิ่ง บ่หยาบบ่คายกระด้างถือต๋น เฮาสังเกตได้ว่า พระบรมวงศานุวงศ์ทุกพระองค์นั้นไม่ถือตัว ไม่ถือตัว ทรงตั้งอยู่แบบสง่างาม มีความสง่าเกิดแต่ท่วงทีอาการต่างๆ บ่ว่าตางก๋าย ตางวาจา ด้านจิตใจ๋สุภาพ นุ่มนวล ละมุนละไม ก็เป๋นตี้ฮักของคนตังหลาย และเป๋นตี้ยำเกรงต่อคนตังหลาย แต่ถ้าเป๋นบุคคลตี้บ่อ่อนโยนกระด้างกระแข็ง ข็ง ตึงก๋าย ตึงวาจา ตึงด้านจิตใจ๋ มันก็ขาดความยำเกรง เพราะเราแข็ง เขาก็แข็งต่อ แข็งต่อ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย อันนี้ก็ฝากไว้อีกเป๋นธรรมะ อย่าลืมเน่อ วันนี้ต๋อนเย็นตี้วัดหนองตอง ทำพิธีถวายเป๋นพระราชกุศลสวดพุทธมนต์ พรุ่งนี้อีก 1 วัน วันนี้กิ๋นง้องงายแล้วจะไปวัดร้องแยงเน่อ ปี้น้องร้องแยงปะตุ๊ลุงนา 9 โมงป๋ายปู้นเน่อ กิ๋นข้าวตอนแล้วก็บ่ายโมงป๋ายปะกั๋นเนาะ ตี้วัดศรีล้อม ตำบลขันแก้วเน่อ ปะตุ๊ลุงแน่นอน วันตี้ 20 วัดดอยซิว สันก๋ำแปงเน่อ ตุ๊ลุงจะไปนะโมเวลา 8 โมงเมื่อคืน เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ สายเอกดำเนินรายการโดยพระประชานาถมุนี เจ้าอาวาสดอนจั่น เจ้าคณะอำเภอกัลยาณิวัฒนา จังหวัดเชียงใหม่ ท่านมีธรรมะเมตตากล่าวธรรมะดังนี้ สภาวะจิตของเรานี่ตกเป็นทาสของการรับรู้ส่วนมาก แต่พวกเราต้องพิจารณา